హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే చాలామంది ఛాతీలో ఉన్న కఫంతో కానీ దగ్గుతో జలుబుతో బాధపడుతూ ఉంటారు. వాళ్ళకి ఒక మంచి టిప్ని చెప్తాను. ఎప్పుడైతే మీకు కఫంగా ఉన్నట్లయినా సరే, లేదనుకుంటే దగ్గు జలుబుతో ఎప్పుడైతే బాధపడుతున్నారో వెంటనే దీన్ని తయారు చేసుకుని తాగితే మీకు ఇది తాగిన వెంటనే నిమిషాల్లోనే మీకు రిలీఫ్ అనేది ఉంటుందన్నమాట. చాలా చక్కగా యూజ్ అవుతుంది. ఇది మనకి పద్దాక టాబ్లెట్స్ వేసుకోవాలన్నా సరే మనకి అంత మంచిది కాదు. కాబట్టి ఇలా న్యాచురల్గా మనం గొంతులో ఉన్న కఫాన్ని కానీ దగ్గు జలుబు వీటన్నిటిని పోగొట్టుకోవచ్చు. ఇంకా చాలా రకాల అనారోగ్య సమస్యలు కూడా పోగొట్టడానికి మనకి ఇది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. కాబట్టి తప్పకుండా ట్రై చేయండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాం. స్టార్ట్ చేసే ముందు ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా ఈ టిప్ కోసం మనకి కావాల్సింది ఏంటంటే, ఫస్ట్గా మీరు స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకొని ఒక గ్లాస్ వరకు వాటర్ని పోసుకొని తర్వాత అల్లం చిన్న ముక్కను తీసుకొని పైన ఉన్న పొట్టును తీసేసి నీట్గా వాటర్తో కడిగి ఈ విధంగా మనం వేసేసుకోవాలన్నమాట. మనకి అల్లం అనేది జలుబును పోగొట్టడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. అలాగే మనకి ఊపిరితిత్తుల్లో కానీ తర్వాత ఎక్కడైతే కఫం చేరుకొని ఉంటుందో ఆ కఫాన్ని ఈజీగా పోగొట్టడానికి, అలాగే మనకి దగ్గు జలుబు వీటన్నిటిని పోగొట్టడానికి కూడా చాలా బాగా ఉపయోగపడుతుంది. చాలామందికి జలుబు చేయడం వల్ల శ్వాస తీసుకోవడంలో కూడా చాలా ఇబ్బందిగా ఉంటుంది కదా. అయితే ఈ అల్లం తీసుకోవడం వల్ల మనకు అలాంటి ఇబ్బంది లేకుండా చక్కగా అవన్నీ తగ్గించడానికి కూడా చాలా చాలా ఎఫెక్టివ్గా అల్లం మనకి బాగా ఉపయోగపడుతుంది. కాబట్టి ఈ విధంగా అల్లంని వేసుకోవాలి. నెక్స్ట్ మనకు కావాల్సింది తమలపాకులు అనమాట. తమలపాకులు ఒక 3-4 వరకు నీట్గా శుభ్రంగా కడిగేసిన తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకోండి. తమలపాకులు కూడా మనకి జలుబుకి తర్వాత దగ్గు వీటన్నిటిని పోగొట్టడానికి, అలాగే కఫాన్ని సెకండ్స్లో అనమాట చక్కగా త్వరగా పోగొట్టడానికి బాగా ఉపయోగపడుతుంది. ఎంత దగ్గున్నా ఎంత జలుబున్నా సరే ఈజీగా పోగొట్టడానికి, అలాగే మన ఒంట్లోకి బ్యాక్టీరియా ఇన్ఫెక్షన్ కానీ ఎటువంటివి ఉన్నా సరే వాటి మొత్తాన్ని పోగొట్టడానికి కూడా మనకి ఈ తమలపాకు చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. ఇంకా చాలా రకాల ఆరోగ్య సమస్యలను పోగొట్టుకోవచ్చు. ఆస్తమా తర్వాత బీపీ షుగర్ వీటన్నిటిని కూడా న్యాచురల్గా పోగొట్టడానికి కూడా మనకి అద్భుతంగా పనిచేస్తుంది. అలాగే చర్మ సమస్యలు ఏమైనా ఉన్నా సరే వాటన్నిటిని పోగొట్టడానికి కూడా మనకి ఈ తమలపాకు చాలా అద్భుతంగా పనిచేస్తుంది అనమాట. ఇలా ఒకటని కాదు, చాలా చాలా అనారోగ్య సమస్యలు పోగొట్టుకోవడానికి అయితే కనుక తమలపాకులు బాగా ఉపయోగపడతాయి. కాబట్టి తమలపాకులు వేసేసుకోండి. అలాగే నెక్స్ట్ మనకు కావాల్సినవి ఏంటంటే మిరియాలు అనమాట. మిరియాలు కూడా ఒక 5-10 వరకు వేసుకోవచ్చు. మిరియాలు కూడా అంతే, మీరు పొడి తయారు చేసుకొని వేసుకున్నా పర్లేదు, లేదనుకుంటే ఈ విధంగా డైరెక్ట్గా వేసుకున్నా సరే పర్లేదు అనమాట. మిరియాలు కూడా జలుబును పోగొట్టడానికి, దగ్గు తర్వాత గొంతులో కఫాన్ని పోగొట్టడానికి, శ్వాస మంచిగా ఆడేలా చేయడానికి బాగా ఉపయోగపడుతుంది. అలాగే చాలామందికి జలుబు చేసినప్పుడు గొంతులో కిచకిచమని అలా వస్తూ ఉంటుంది. కాబట్టి వాటిని కూడా పోగొట్టడానికి బాగా ఉపయోగపడుతుంది. అలాగే మన ఒంట్లో రోగనిరోధక శక్తిని పెంచడానికి బాగా ఉపయోగపడుతుంది. అలాగే మనం రోగాల బారిన పడకుండా ఉండడానికి, అలాగే ఇన్ఫెక్షన్ అలాంటివి సోకకుండా ఉండడానికి కూడా మనకి ఈ మిరియాలు చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తాయి అన్నమాట. కాబట్టి మిరియాలను అయితే కనుక ఈ విధంగా వేసేసుకోవాలి. వేసిన తర్వాత బాగా మీరు స్టవ్ని అయితే కనుక మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా వేడి చేసుకోవాలి. దీనికి ఎక్కువ టైం కూడా పట్టదు. మనకి మినిమం ఒక 5 మినిట్సే అనమాట తయారు చేసుకోవడానికి కూడా. కాబట్టి పెద్దగా టైం పట్టదు. కాబట్టి మీకు ఎప్పుడైతే ఈ సమస్యలు వచ్చినాయో వెంటనే దీన్ని తయారు చేసేసుకొని మీరు చక్కగా తీసుకున్నట్లయితే కనుక 100% వాటన్నిటిని కూడా మనం పోగొట్టుకోవచ్చు అనమాట. చాలా రకాల అనారోగ్య సమస్యలను కూడా మనకి దీని ద్వారా మనం తగ్గించుకోవచ్చు. కాబట్టి తప్పకుండా ట్రై చేయండి. చూసారు కదా, ఈ విధంగా మనం వేసుకున్న ఇంగ్రీడియంట్స్ వాటర్ కలర్ కూడా ఈ విధంగా బాగా చేంజ్ అయిన తర్వాత మీరు స్టవ్ ఆఫ్ చేసేసుకోండి. ఈ విధంగా స్టవ్ ఆఫ్ చేసుకున్న తర్వాత మనం దీన్ని గోరువెచ్చగా ఉన్నప్పుడే తాగాలన్నమాట. కాబట్టి మీరు టీ ఎంతైతే వేడిగా ఉంటుందో అంత వేడిగా ఉన్నప్పుడు ఫిల్టర్ చేసుకొని ఓన్లీ వాటర్ని మాత్రమే ఒక గిన్నెలోకి అయితే కనుక తీసేసుకోవాలి. చూసారు కదా, ఈ విధంగా మనం ఫస్ట్ అయితే కనుక వాటర్ని తయారు చేసుకోవాలి. ఇప్పుడు ఈ వాటర్ అనేది ఒకవేళ మీకు షుగర్ కానీ ఏమైనా ఉంటే కనుక ఈ విధంగా డైరెక్ట్గా తాగేసేయచ్చు. లేదు ఒకవేళ మీకు కొంచెం టేస్ట్గా కావాలి అనుకుంటే కనుక తేనెని యాడ్ చేసుకోవచ్చు అనమాట. ఒకవేళ మీకు షుగర్ కానీ అలాంటివి ఏమీ లేకపోతే తేనెని యాడ్ చేసుకొని చక్కగా, తేనె కూడా మనకి దగ్గు జలుబు కఫాన్ని పోగొట్టడానికి చాలా బాగా ఉపయోగపడుతుంది. కాబట్టి ఈ విధంగా తేనె కూడా యాడ్ చేసేసుకొని బాగా మిక్స్ చేసేసుకోవాలి.
చూసారు కదా, చాలా సింపుల్గా మనం తయారు చేసేసుకున్నాము. ఇలా గోరువెచ్చగా ఉన్నప్పుడే టీ ఎలా తాగుతారో సేమ్ అదే విధంగా దీన్ని కూడా చక్కగా తాగేస్తారనుకోండి, వెంటనే మీకు గొంతులో చేరిన కఫం, దగ్గు, జలుబు చాలా త్వరగా పోతుంది. కాబట్టి ప్రతి ఒక్కళ్ళు ఎవరైతే ఈ సమస్యతో బాధపడుతున్నారో వాళ్ళు ఖచ్చితంగా ఈ టిప్ని అయితే కనుక తయారు చేసుకొని తాగి ట్రై చేసిన తర్వాత నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే అండి, ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే అండి, థ్యాంక్ యూ.